Welcome to Jack's third day. Thank you, Ram, Sadhu, and Karamullah. This new voice name, Pawan and welcome to school. Evening tuition. అయితే మీకు ఏం కావాలో అది ఓపెన్ అండర్ సిక్స్తా అండర్ సిక్స్తా ఓకే వెరీ గుడ్ సాంగ్స్ ఫస్ట్ క్లాస్ చేద్దాం దాని తర్వాత మ్యూజిక్ ఎండింగ్లో మ్యూజిక్ ఇంగ్లీషా సైన్స్ మ్యాథ్స్ ఇంగ్లీష్ ఆటోమేటిక్ మనం మాట్లాడుతుంటాం కదా వచ్చేస్తుంది సి వన్ సింపుల్ థింగ్ ఐ టెల్ విల్ స్పీక్ ఇన్ ఇంగ్లీష్ మాట్లాడితేనే వస్తుంది నేర్చుకుంటే రాదు వస్తుందా నేర్చుకుంటే వస్తుందా సైకిల్ చూస్తే వస్తుందా తొక్కితే వస్తుందా వస్తుంది అర్థమైందా అది అట్లా మాట్లాడాలి కరీముల్లా మంచి వీడియో ఇస్తాం మంది అరే కాదు చేసినా థ్యాంక్ యూ సరే మీరు సబ్స్క్రైబ్ చేసుకోండి భయ్ కొంచెం నాకు ఎవరు తెలియదు ఓకే థ్యాంక్ యూ ఇక నువ్వు పబ్లిసిటీ చేయ ఫుల్ అయినా నువ్వు ఏంటి రాత్రి అంతా కష్టపడి వీడియో వేసి చూడలేదా నువ్వు బాగుందా ఓకే సరే అయితే ఓకే రివైజ్ చేయి స్టార్టింగ్ నుంచి స్టోరీలా చెప్పు సాత్విక్ నువ్వు రాము షటిల్ క్లాస్ ఏం నేర్పించానో రివైజ్ చేస్తారు ఒక నిమిషం బోర్డు పైన చెప్పాలి ఎట్లా చెప్తారో చూస్తాను నేను చెప్పు వాట్ ఎగ్జాక్ట్లీ ఐ టోల్డ్ అండ్ హౌ టు డూ ఇట్ వాట్ ఈస్ దట్ ఎక్సర్సైజ్ కాల్డ్ చూడాలి చూసి ఓకే నెక్స్ట్ అట్లా నువ్వు ఆ రౌండ్ అటు నుంచి ఇటు నుంచి ఇట్లా అర్థమైందా ఇట్లా ఓకే ఓకే అట్లా మొత్తం తీసుకోండి ఇట్లా మంచిగా రౌండ్ 8 లాగా వెళ్ళాలి ఓకే చెయ్యి ఏం భయపడండి 8 లాగా వెళ్ళాలి 8 లాగా 8 లాగా అట్లా కాదు ఇట్లా వచ్చి మళ్ళీ ఇటు నుంచి వెళ్ళాలి కాదండి నేను మొత్తం ఇక్కడ కూర్చొని చేస్తున్నాను అంత వర్క్ వదులుకొని నేను చాలా ఇంట్రెస్ట్గా చేస్తున్నాను మీకు ఏమైనా ప్రాబ్లం ఉంటే చెప్పండి నాకు ఎవరు వాళ్ళు కాదండి నేను వాళ్ళని పిలిచి చేసుకుంటున్నాను కదా మీకు ఇంట్రెస్ట్ ఉందా లేదా ఇంట్రెస్ట్ ఉంటే కూర్చోండి భయ్ ఎందుకు భయపడతారు ఇంట్రెస్ట్ ఉంటే నించోండి అడగండి చెప్తాను ఫ్రీనే కదా కూర్చోండి ఎందుకు భయపడతారు కాదు నేను ఇక్కడ పెట్టానండి పైన పెట్టుకుంటా మీరు టెన్షన్ పడకండి అరే బాబు మీరు ఎందుకు దాక్కుంటున్నారు అరే కాదు మీకు ఇంట్రెస్ట్ ఉందా లేదా చెప్పండి నాకు ఉంటే ఎందుకు భయపడతావు కూర్చో అడుగు మీ మమ్మీ డాడీ ఓకే అన్నారా చెప్పారా ఇంట్లో చెప్పారు కదా ఇంకెందుకు భయపడుతున్నారు కాదు మీరు ఇక్కడ ఏమైనా దొంగతనం చేయడానికి వచ్చారా చదువు నేర్చుకోవడానికే కదా మరి ఎందుకు భయపడుతున్నారు సైన్స్ క్లాసా సైన్స్ కెన్ యూ లిస్ట్ ద చాప్టర్స్ నించోని మీకు ఏ చాప్టర్ కావాలి ఇంట్రెస్టింగ్గా సైన్స్లో ఓకే ఇగో భయ్యా లిస్ట్ చేయ చాప్టర్స్ ఫస్ట్ లిస్ట్ ద చాప్టర్స్ సైన్స్ చాప్టర్స్ లిస్ట్ చేయి దాని మీద రాయి బోర్డు మీద ఏం కాదు నీకు గుర్తొచ్చినాయి రాయి రాయి